수아 시청해주셔서 감사합니다. 넌 얼마나 고울질이 힘든데 맨날 새까내놔 새끼야 베베 얼굴 좀 보여줘봐 얼굴 좀 보여줘봐 아이고 이뻐 잘생긴 베베 괜찮아 귀가 또 쫑긋해졌네 베베 졸았어? 엄마 잘 먹었어? 뭔 소리야? 베베 잘생겼어 우리 베베가 한미모 하세요 괜찮아 괜찮아 베베야 괜찮아 거먹지왕 아이 새살스럽게 여기서 엄마한테 거울 봐봐 거르네 자아 샤샤샤샤샤 아이고 이뻐라 헤헤 지렴 닭살기 한글자막 by 한효정